네, 제14호 태풍 남마돌의 영향으로 오늘 오전부터 정오까지 가장 큰 고비가 될 걸로 보이는데요. 경상권에서는 최대 150mm의 폭우가 쏟아질 걸로 보입니다. 네, 특히나 이번 태풍은 비보다는 바람의 영향이 클 걸로 보입니다. 태풍 남마돌에 대해서 김승배 한국기상산업협회 본부장과 이야기 나누겠습니다. 어서 오십시오. 네. 예. 이번에는 태풍 남마돌이 왔습니다. 네. 지난번에 흰남노로 계속 이야기를 네. 나눴었는데 네. 피해가 되고 지금 좀 우려스러운 상황입니다. 네. 태풍 어느 정도 위치에 와 있습니까? 지금 일본 규슈라는 섬이 남쪽 섬이 큰 섬이 있는데 거기에 북쪽의 중심이 있거든요. 그런데 이 반경이 한 400km. 우리가 태풍의 강풍 반경이라고 하는 게 초속 15m 이상의 바람이 부는 지역을 네. 태풍의 강풍 반경이라고 하는데 거기에서 부산까지가 한 220, 30km밖에 안 되거든요. 그래서 지금 경남 남해안은 태풍의 어떤 강풍권에 들어 있고요. 제주도는 태풍의 중심에서 당초보다 그 어떤 바람이나 비가 내린 양들이 적었습니다. 그래서 다행이고 앞으로는 뭐 당연히 멀어지니까 예. 제주도는 강풍권에서 이제 벗어난 거고요. 이 시간 이후 지금 10시, 오전 10시를 지나고 있는데 예. 네. 앞으로 한두 시간 정도가 이 바람이 강하게 부는 경남, 동해안, 남해안 조심을 해야 되겠고 이 태풍과 좀 거리가 떨어져 있는 강원도 속초, 양양 이쪽에 지금 비가 한 80mm 왔거든요. 예. 여기는 이제 태풍이 가져다주는 동해바다에 강한 그런 어떤 수증기들이 백두대간에 부딪히면서 강원도 영동 지방의 지형적인 특성상 이제 비가 내리고요. 경상도에 예고됐던 150mm 아까 말씀하셨는데 예, 예. 이미 이제 그 올 만큼은 다 온 것 같아요. 아, 그렇습니까? 그래서 한 80mm 뭐 이 정도 기록했거든요. 그러니까 예상보다 좀 못 미치는 양을 기록을 예, 예. 했는데 네. 이 시간 이후는 비는 이제 뭐 바로 그치지는 않겠지만 강원도 동쪽, 그다음에 경상도 동해안 쪽 그 좀 비가 좀 더 올 것 같고 어찌 됐건 바람 조심해야 됩니다. 그리고 해일 조심해야 됩니다. 해일 바닷가. 그러니까 지금 우리나라에 미치는 영향 가장 위험한 지역에 대해서도 좀 큰 틀에서 짚어주셨습니다. 네. 경남 남해안, 동해안 그리고 강원 영동 지역인데 네. 저희가 앞서서 취재 기자 그 현장에 있는 기자들을 네. 연결해봤더니 부산은 비가 좀 많이 그친 네, 상황인 것 그렇습니다. 같고 네. 포항이 지금 그 좀 태풍의 이제 바람과 바람과 비를 비, 바로 맞고 네, 있는 그런 네. 상황인 것 같더라고요. 네, 네, 네. 지금 그러면 그 포항과 앞으로 더 지나가는 그 강원 영동 네. 쪽이 좀 더 주의를 하면 된다. 네. 부산 지역은 그러면 조금은 이제 좀 괜찮다라고 그러니까 봐야 되는 겁니까? 비는 이제 거의 그쳐가는 것 같고요. 예. 그 기상 레이더 영상을 보면 바람은 금방 그렇게 뭐 잦아지지 않을 것으로 보입니다. 또 지금 언급이 안 되고 있는데 네. 저 동해바다 가운데 있는 울릉도 독도도 네. 역시 그 강한 바람과 제법 많은 비가 올 것으로 보이는데 내륙 입장에서는 이 시간 이후 앞으로는 태풍의 중심이 점점 멀어진다. 네. 왜냐하면 강풍권이 북동쪽으로 가기 때문에 더 멀어지는 쪽이다. 울릉도 입장에서 보면 일본 열도를 따라가지만 네. 울릉도를 향해서 가는 건 아닙니다. 근데 중심이 일본 열도를 따라가지만 그게 그 울릉도까지가 그 이 태풍의 강풍권에 든다. 그리고 이제 오후 되면 태풍이 멀어졌습니다 얘기가 나올 텐데 바닷가는 그 물결은 계속해서 내일까지는 높을 겁니다. 왜냐하면 그 큰 바다가 흔들리고 있는데 바로 잔잔해지지 않거든요. 네. 바람은 이제 앞으로 가면서 더 약해지는 건 분명하고요. 그래서 앞으로 한 오늘 낮 12시 정도까지만 이 경상도 동해안 이쪽 그 조심하면 될 것 같습니다. 조심이 다른 건 뭐 비가 이제 많이 오지는 않을 것으로 보니까 침수 이런 거는 이제 고비 그런 위험성은 넘어갔고요. 바람이 이제 아직까지도 그 태풍의 멀어지더라도 뒤끝이 남아 있거든요. 또 이 내륙 쪽은 이제 북쪽에서 찬대륙 고기압이 확장해 내려오면서 태풍이 좀 멀어져 저쪽 갔는데 우리 내륙에서 태풍이 멀어졌다는데 왜 바람이 강하게 불지라는 소리가 나올 정도로 북쪽에서 찬대륙 고기압 이 태풍이 지나간 자리를 북쪽에서 찬 공기가 밀고 내려오거든요. 그래서 이제 역시 바람은 좀 불 것이다. 네, 그렇습니다. 바람은. 예. 네. 그럼 저희가 비바람의 가장 큰 피해가 우려됐던 지역이 사실 지난번 경북 포항 지역이었잖아요. 네. 그 지역에 지금 이제 비와 관련해서는 걱정할 필요는 없다고 그러니까 생각합니까? 앞으로 뭐 더 오지는 않는다 이거죠. 약하게는 내리겠지만 앞으로 뭐 100mm가 더 오거나 이러지는 않을 것으로 보여서 그 지금까지 만약에 침수 피해가 안 났다고 한다면 앞으로는 그런 침수의 그 우려는 좀 벗어났다 이렇게 보여집니다. 예. 그렇다면
그 해안가 해일이 많이 칠 네, 거라고 말씀을 해주셨잖아요. 어느 정도 높이까지 저희가 예상을 해봐야 합니까? 지금 바닷가의 동해안의 파도는 한 10m, 12m 정도 되거든요. 여기에 바람이 한 초속 15에서 20m 지금 불고 있거든요. 일본 쪽은 지금 중심 부근이 초속 한 37m 불고 있고 예. 좀 떨어져 있는 우리나라 그 경상 동해안은 지금 초속 한 15에서 20m 정도 불고 있거든요. 역시 이 태풍의 기준이 초속 17m 이상이 되는 그 구름 덩어리가 태풍의 기준이거든요. 예. 그래서 태풍이라고 이름 붙여지는 동안은 계속해서 그런 바람이 강하게 부는 그런 의미가 되어 있기 때문에 앞으로 최대 고비는 이제 오전 사이를 해서 넘어갔다고 봅니다. 그런데 바람이 금방 잦아지지 않는다. 바닷가의 해일은 역시 계속해서 높다. 그 최대로 높아지는 그런 것을 앞두고 있는 건 아니지만 예. 그 태풍이 멀어지기 때문에 해일도 바닷물결도 잦아들고 있지만 네. 그 잦아드는 과정 속에 있기 때문에 이런 때도 각별히 조심해야 되겠고 안타까운 건 제주도 소식 들으셨죠? 예, 낚시꾼. 맞습니다. 그 태풍이 온다고 하는데 그 낚시를 하는 이런 위험한 행동은 해서는 안 되고요. 예. 강원도 동해안, 경상 동해안도 오늘 낮에 혹시 관광객들 가신 분들 있다면 바닷가에 높은 해일 각별히 조심해야 됩니다. 예, 해안가에 있는 분들 특별히 주의가 필요하다라는 네. 말씀 계속 강조해주고 계신데요. 그 부산도 그렇고 뭐 포항도 그럴 네. 것이고 해안가에 이제 거주하고 네. 계시거나 그쪽을 방문해야 되는 네. 분들이 있을 것 같은데 네. 어떤 부분을 좀 네. 주의하면 좋을지도 짚어주실까요? 이렇게 그 지금 태풍에 관한 정보가 실시간으로 현지 기자를 통해서 이렇게 또 예측 정보를 통해서 전달이 되고 있잖아요. 예. 가장 그 재난 피해를 줄이는 방법은 그 지역에 자기가 생각할 때 위험하다고 생각되는 곳, 예를 들면 지금 해안가에 있다거나 예. 그러면 자기가 위험한 지역에 있다고 생각되는 분들은 앞으로 두세 시간, 한두 시간이라고 그랬잖아요. 그 지역을 벗어나 있어야 됩니다. 거기에 있으면 안 되고요. 그래서 뭐 아까 말한 낚시를 한다거나 해안가 관광을 한다거나 또 자기가 머무르던 주거 조건이 해안가에 있다거나 네. 그러면 혹시나 해서 그런 거를 이렇게 가까이 가면 안 되고요. 거기에서 잠깐 벗어나야 된다. 예를 들면 이게 밤에 겹치면 거기를 나가서 좀 가까운 뭐 멀리 떨어져 있는 친척집을 간다거나 네. 이런 식의 그 대피가 필요합니다. 예. 본부장님 지금 이 태양이 좀 빨리 움직인 건가요? 네. 저희가 원래 생각했던 네. 영향권과도 좀 달라진 것 같아서요. 그 뭐 예상 진로는 거의 비슷하게 지나가고요. 속도는 이 태풍이 북위 30도를 지나고 나면 물론 예상 속도를 예보를 했는데 거의 그 정도 지금 이동하는 것 같아요. 시속 한 20km 정도. 네. 그러니까 조금 더 올라가면 시속 한 40km, 50km로 막 도망가듯이 빨라질 건데 아직까지는 지금 일본 남쪽에 지나고 있는데 일본 입장에서는 이렇게 그렇게 빨리 안 지나가는 건 더 피해가 크다는 얘기거든요. 예. 3시간 강풍 불 걸 5시간 불면 더 피해가 크잖아요. 그런 의미로 지금 일본은 이 태풍의 직격탄 속에서 지금 태풍이 일본은 피해 거의 상황이 내륙을 큽니까? 관통하고 있는데 뭐 피해를 보면 현지 소식을 보면 굉장하잖아요. 지금 중심 부근에서 초속 50m가 불고 예, 거기도 예. 무슨 크레인이 지금 바람에 차가 넘어가고 날아가기도 하고요. 이런 그 태풍의 위력이 어김없이 나타났습니다. 태풍은 예. 강풍, 폭우, 해일 이 세 가지 현상이 나타나는 네. 기상 현상이거든요. 네. 예, 이번 태풍 남마돌 이동 경로 한번 좀 보여주실까요? 이 이동 경로를 보면 이게 2004년 태풍 송다 네, 때와 맞습니다. 비슷하다고 네, 합니다. 네, 네. 이 이동 경로를 보면서 물론 네. 그 규모도 중요하겠지만 경로를 통해서 피해나 이런 네, 것들을 예측할 수 예상할 있고 수 또 있어요. 대비를 할 수 있을 것 같아서 그렇습니다. 2004년도 어떻습니까? 그 좋은 그 2004년도 송다가 이거 무슨 어떠냐면 일본의 규슈를 상륙해서 예. 일본 열도를 따라서 이렇게 가는 그런 진로가 있었는데 그때도 어김없이 울산 포항 지역에 2004년도에 침수 피해가 있었거든요. 네. 그래서 유사한 진로를 지나가는 태풍을 태풍이 우리나라 부근을 지날 때 과거에 이런 태풍이 있었나를 찾거든요. 네. 자, 그때 나타났을 때 피해들 대비해서 이제 경고를 하고 네. 그 주의사항을 주는 거죠. 이번도 역시 경상도 동해안과 남해안에 그런 어떤 해일이나 그 강풍 피해가 있을 것으로 예상이 됐었는데 지금 그 다행히
비는 그렇게 네. 뭐 예상보다 더 많이 오진 않았어요. 예. 예상만큼 왔거든요. 한 80mm 정도. 그러는데 하여간 침수 피해가 만약 지금까지 안 나타났다고 한다면 앞으로의 내리는 비 가지고 침수가 일어나거나 피해가 나거나 이러진 않을 것으로 보여서 하여간 지금까지 어제 이 역시 남마들도 계속해서 대비를 철저히 했기 때문에 그나마 하여튼 피해를 최소화할 수 있다고 보여지고 인명 피해는 사소한 그 부주의가 그런 인명 피해로 이어지니까 이번뿐만이 아니라 앞으로도 태풍이 온다거나 네. 이러면 그런 어떤 그 대피 요령, 주의사항을 잘 지켜야 된다고 봅니다. 예. 2004년 송다도 있었지만 차바도 있었잖아요. 차바 당시에 부산과 제주 지역에 강풍이 불었었는데 네. 지금 이 상황에서 강풍 걱정이 그때만큼은 아니어도 그러니까는 어제 시점에서는 걱정을 했어야 되죠. 그래서 많이 주의를 줬고요. 지금 이 시점에서 10시, 오전 10시 네. 넘는 이 시점에서는 뭐 지금 피해를 뭐 다행이라고 보면 안 되고요. 그나마 참 다행이다. 대비를 이렇게, 잘해서 잘해서. 피해가 줄었다. 그래서 앞으로는 더 이제 중심권이 멀어진다. 그래서 지금 태풍이 이 상황에서 태풍 끝났습니다. 완전히 뭐 마무리됩니다라고 말할 수는 없지만 네. 앞으로는 멀어진다 이렇게 보여집니다. 산사태 같은 경우에는 네, 어떻습니까? 좀 그렇습니다. 많이 지난 상황이 말씀하신 네. 것처럼 뭐 강풍이나 이런 것들은 어제부터 좀 네. 주의를 했어야 되는데 네. 지금은 좀 지나가고 네. 있는 상황이라면 산사태 네. 같은 경우에는 계속해서 좀 주의를 해야 되는 겁니까? 그렇습니다. 근데 지금 이제 산사태가 비가 오는 중에도 산사태가 나지만 네. 비가 그친 뒤에도 날 수가 있거든요. 그 땅속에서 문제이기 때문에 그래서 거듭 말씀드리지만 앞으로 경상도 동해안에 비가 뭐 100mm가 더 오거나 이러진 않을 것으로 보입니다. 지금 한 10에서 20mm 정도의 그 비가 내리고 있는 지역들은 그 정도에서 이제 그칠 것으로 보입니다. 네. 동해안 쪽에 가서 산을 깎은 지역이 있다거나 이러면 어김없이 산사태 나타날 수 있거든요. 네, 앞서서도 안 그래도 강원 영동 네. 지역 좀 주의해야 네, 된다라고 그렇습니다. 말씀하셨는데 네. 거기엔 또 산맥이 많잖아요. 그렇습니다. 특히 산사태는 이제 산을 인간이 훼손해서 깎아서 이제 네. 생기는 문제이기 때문에 그런 지역에 있는 분들은 아까 비가 그쳤다 하더라도 지금까지 내린 비가 스며들어서 또 땅속이 포화돼서 물이 많아져서 생길 수 있는 문제이기 때문에 산사태가 발생할 때 나타나는 전조 현상들이 있습니다. 그 나무가 흔들린다거나 전봇대가 기운다거나 미세한 소리가 난다거나 네. 그런 그 산사태 전조 현상을 예의주시해서 빨리 그 지역을 벗어나야 됩니다. 순간만 벗어나면 되거든요. 네. 네. 그런 대처가 필요합니다. 산사태 주의보가 발령된 곳들 지역 분들에게는 다 지금 통보가 된 겁니까? 네. 그럼? 계속해서 그 산사태에 관해서 산림청에서 산사태 주의보를 발령을 하고 그랬기 때문에 그 어느 누구보다도 본인들이 지금 그 국민들께서 이 지역은 그럴 위험성이 있다를 좀 느끼고 계실 거거든요. 그래서 기상 상황은 태풍 14호로 인한 어떤 비나 그 앞으로의 더 많은 강풍은 좀 벗어나는 추세지만 네. 그 산사태 문제는 비가 그친 뒤에도 일어날 수 있기 때문에 각별히 조심을 해야 된다고 네, 봅니다. 지난 흰남노 때도 비가 굉장히 많이 내렸었기 때문에 네. 함수량이 아직까지도 많이 있을 수 그렇습니다. 있어서 네. 유독 더 좀 주의를 하고 뭐 만약 산림청에서 연락이 가지 않았더라도 네. 자발적으로 좀 알아서 대피를 하는 방법이 좀 필요하겠네요. 그렇습니다. 그 어떤 재난에 관해서는 정부가 국가가 일일이 그럴 수는 없거든요. 네. 그래서 그런 전체적인 그 어떤 재난에 대한 정보를 이 방송을 통해서 얼마나 많이 지금 전달을 하고 네. 있습니까? 그래서 근데 뭐 빨리 거기를 나오세요 이렇게 손잡고 끌어낼 수는 없는 문제이기 때문에 그 각 국민들 개개인이 내가 있는 지역 저지대라거나 또 침수 우려가 있는 지역들에 네. 계신 분들은 그런 조짐이 있으면 빨리 벗어나야 되는데 지금 이 시간 이후는 지금 비가 계속 더 많이 오는 추세는 아니기 예, 때문에 예. 뭐 비에 대한 걱정은 조금 완화가 됐고요. 네. 바닷가의 바람 문제, 그다음에 멀어지니까 파도는 약해졌어요. 하얀 포말이 일어나지 않더라도 네. 뭐가 있냐면 저 멀리에 지금 태풍이 지났기 때문에 너울성 파도가 있거든요. 예. 그거는 파도가 보이지 않아도 갑자기 높아지는 거기 때문에 그 바닷가에 계시는 분들 또 바닷가에 관광 가신 분들은 각별히 이 시간 한 2-3시간 정도
각별히 조심해야 된다고 봅니다. 그렇게 바람이 많이 불면 시설물 피해 같은 게 좀 네, 있을 것 그렇습니다. 같아요. 어떤 피해들이 있을까요? 그 태풍 지금 중심권에서는 벗어나고 있지만 바람이 많이 불 때 생기는 현상들은 역시 그 간판들 날아다니는 문제들. 예. 그래서 그 중심권에서 태풍의 위력에 의해서 나무가 뽑히거나 집이 무너지거나 이런 피해도 이제 그건 중심권에서 생기는 문제들이고 2차 피해들 네. 바람에 간판이 날아간다는 그걸 이번 또 바람의 규모나 세력이 네. 그 정도의 세력인 건가요? 그렇습니다. 어느 정도를 예상할 수 있는 네, 건가요? 부산 5, 6도에서 순간 풍속으로 네. 최대가 33.9m면 그 일본에서 한 50m 불었거든요. 그러니까 거의 뭐 조금 한 10m 정도 차이가 네. 나지만 나무가 뽑힐 정도의 위력을 가진 그 태풍이었고요. 지금은 그 정도의 강한 바람은 불지는 않겠지만 네. 앞으로 그 태풍의 이제 뒤끝이 그렇 만만치 않을 겁니다. 그래서 방심하면 안 될 것으로 보입니다. 네. 그래서 불필요한 외출을 그 태풍이 올 때는 가급적 삼가야 되는 이유가 2차 피해를 줄이기 위해서 그렇습니다. 네, 본부장님, 네. 이번 태풍의 세력이 역대급 태풍이다 이런 이야기들을 하고 네, 있는데 네. 일본에 미친 피해는 굉장히 컸던 네, 것 같습니다. 네. 왜냐하면 경로 네, 역시도 그렇습니다. 관통을 했기 네, 때문에. 네. 근데 우리나라에 미친 영향도 그렇고 이제 이걸 역대급으로 표현할 수 있는 음. 태풍인 겁니까? 그 우리나라 입장에서는 역대급은 아니었습니다. 왜냐하면 기록으로 나타나. 그다음에 태풍의 중심이 예상대로 일본 쪽으로 갔거든요. 예. 중심에 가까울수록 그 위력, 강풍이 더 많이 불거든요. 그러니까 이 중심에서 50m가 불면 갈수록 40m, 뭐 35m 이렇게 이런데 이 그 가장자리에 이제 우리나라가 경남, 남해안, 동해안이 들었기 때문에 이 태풍 14호를 가지고 우리나라 입장에서는 가장 무슨 위력적이다, 매미를 넘는다, 네. 뭐 59년 사라보다 더 막강한 파워를 나타냈다 이렇게 말할 수는 없고요. 태풍 자체로만 봤을 때는 일본 역대급인 겁니까? 네, 그래서 930 헥토파스칼인 예. 상태로 일본 규슈로 접근을 했기 때문에 사실은 근데 제가 제 기억으로는 일본은 이 정도의 어떤 그 위력을 가진 태풍은 과거에 많이 이렇게 유사하게 지나가서 우리나라 지도를 보면 일본이 마치 그 태평양에 방파제 같이 지금 저렇게 있거든요. 태풍이 1차 우리나라 쪽 접근하다 만나는 것이 일본입니다. 네. 그래서 이번에는 방향을 틀어서 이제 일본으로 갔지만 저 서해에서 올 때 저 일본을 거쳐서 오기 때문에 태풍은 이번에도 역시 마찬가지로 규슈에 상륙한 이후 태풍이 강해지기보다는 약해졌거든요. 바로 네. 육지의 마찰로. 그래서 그 어제 오후에 규슈에 상륙한 이후 점차 약화된 상태로 지금까지 일본을 지나고 있는데 저 정도의 위력을 보이고 있습니다. 예. 약해지고 있는 추세인데 저 정도니까 상당한 강하고 일본은 내일 한 오전까지는 뭐 계속 영향을 받을 것으로 보이고요. 예. 우리나라는 오후 되면 이제 비도 그치고 바람도 이제 조금 약해질 예. 것으로 전망이 사실 됩니다. 2주 전만 해도 굉장히 강한 세력의 태풍이 생겨나서 네. 우리나라에도 큰 피해를 안겼는데 네. 이번에 또 이렇게 얼마 지나지 않아서 또 이렇게 남마돌이라는 게 네. 태풍으로 치면 굉장히 네. 큰 규모의 역대급 태풍이 네. 이렇게 올라오는 게 상당히 좀 제가 이례적이라고 봐야 되는 겁니까? 제가 봐도 한 올가을에 이- 유독 많은 것 같아서요. 9월에 2주 만에 11호 흰남노, 그다음에 12호 무이파. 예. 다행히 서해 중국 동쪽으로 해서 산동반도로 갔거든요. 그래서 약해졌는데 우리나라에 큰 피해는 주지 예. 않았죠. 13호 태풍이 또 바로 생기더니 일본 동쪽에서 우리하고는 좀 먼 얘기였고 14호가 지금 이렇게 경로를 줍니다. 11호, 12호, 13호, 14호가 이렇게 바로 생기는 것도 좀 상당히 이례적인데 그 원인이 지금 태풍의 발생 구역인 그 남쪽 따뜻한 그 서태평양의 바닷물 해수면 온도가 네. 한 29.5도에서 30도로 상당히 따뜻합니다. 아. 그렇기 때문에 여건만 맞으면 여건이 뭐냐면 그 바닷물이 따뜻하기 때문에 지금 증발이 많이 되고 있거든요. 네. 그때 어떤 소용돌이 그거만 상하층 간에 어떤 그 바람이 빗나간 이렇게 엮인되거나 그러면 이제 태풍으로 발생을 할 수가 있거든요. 태풍이 뭐냐면 남쪽의 더운 공기를 우리나라 쪽은 좀 차가운 쪽이잖아요. 고위도. 따뜻한 공기를 고위도로 공급해서 남북 간의 열적인 평형, 열적인 균형을 이루려고 하는 기상 현상입니다. 그래서 태풍이 이렇게 대비만 잘해서
피해만 줄이면 굉장히 그 유용한 기상 예. 현상입니다. 뭐가 제일 유용하냐? 물을 가져다 주거든요. 이 예. 태풍이 만약 올해 이렇게 남쪽에 왔으면 저 경상도 쪽은 가뭄 들어가지고 큰일 날 뻔했거든요. 이게 수자원 공급을 해주는 게 태풍입니다. 또 바다를 달려올 때 부산이나 그 앞바다, 제주도, 일본, 규슈 지금 남쪽 무슨 일이 벌어지냐면 바닷물을 완전히 뒤집어 놓거든요. 그래서 밑에 있는 그 플랑크톤을 위로 올려주고 그래서 어족 자원을 풍부하게 해주고 그런 그 생태계 그 순환을 해줍니다. 네. 또 강하천에 쌓인 그런 그 어떤 그 오염 물질들을 또 깨끗이 정화해주는 네. 그런 현상을 그런 태풍이거든요. 그래서 가물 때는 뭐 태풍을 기다리잖아요. 그래서 지나가면 언론이 효자 태풍 그래요. 태풍을 효자 태풍이라고 합니다. 피해를 주는데 그만큼 이제 여기서 하여간 지금 지난번 11호 때 아주 그 절실히 저도 깨달았고요. 이번도 뭐 왜 뭐 별로 조용한데 왜 이렇게 호들갑스럽냐 이런 말하면 절대 안 됩니다. 예. 그 지역에 사는 분들은 그건 뭐 생명 정보거든요. 예. 맞습니다. 네. 뭐 태풍으로 인한 이점도 말씀을 해주셨지만 사실 시민들 입장에서는 불안하고 네, 그래. 걱정이 되기는 하니까요. 네. 앞으로 올해 또 태풍이 생겨날 가능성도 있는 겁니까 그럼? 이게 14호거든요. 1년에 대개 한 26개, 7개가 1월부터 12월까지 저 밑에는 생깁니다. 근데 그게 다 오진 않죠. 그 어떤 태풍이 우리나라까지 오는 어떤 조건, 기상 조건이 맞아야 되는데 그게 9월에 지금 맞아 들어가서 많이 그 저기 최근에 11호, 12호가 상해 13. 지금 번호를 탄 이게 태풍이 번호를 타야 돼요. 그 아무나 그냥 태풍이라고 안 붙여지고요. 예. 중심 부근에서 초속 17m의 강한 바람이 불기 시작해야 태풍이다라고 이름을 붙여주고 번호를 붙여주는데 네. 15호 태풍 번호를 아직 받은 태풍은 없고요. 그런데 태풍 저 밑에 발생 구역을 보면 뭘로 보냐? 기상위성으로 보면 그 열대 요란들이 그 소용돌이들이 있거든요. 아. 자 그러면 분명히 15 생길 겁니다. 네. 근데 우리나라에 오냐 안 오냐는 이제 다른 문제죠. 예, 그래서 바로 연달아서 오는 태풍은 없는 상태지만 예. 2016년 태풍 차바가 10월 6일인가 왔거든요. 지금 9월 오늘이 19일이니까 네. 앞으로 10월 초까지 그러니까 한 적어도 이 보름 정도는 하나 정도가 우리나라에 또 올 수 있는데 갑자기 들이닥치진 않으니까 또 발표되는 그 기상 정보를 보면 또 대비할 수 있을 것 같습니다. 네, 김승배 한국기상산업협회 본부장과 함께 했습니다. 오늘 말씀 고맙습니다. 고맙습니다. 네, 네.